প্রিয় দর্শক অকল, আইজ বড় খুশি অইলাম, কুয়েত প্রবাসী এক মুসলমান ভাইয়ে খুব সুন্দর একটা সওয়াল জিজ্ঞাসা করছইন। তে প্রিয় দর্শক অকল, আপনারা লগে থাকবা, সাথে থাকবা। পয়লা হুনিলাউক্কা তান সওয়াল কিতা, তান প্রশ্ন কিতা, এর বাদে আমি সহি শুদ্ধভাবে আপনাইনতর সামনে জুয়াব তুলিয়া ধরার চেষ্টা করমু। ওমা তৌফিকি ইল্লা বিল্লাহ। একটু ভাই, ওটা সরকারি লটারি একটা দেয় মানষরে, সরকারি। দেখে 30 দিনার কাটলে 2000 দিনার পাইলায়, 60,000 দিনার পাইলায়। ইতা কিতা কাটা জায়েজ আছে নি না জায়েজ নাই, আমারে জানাইবা। মানষে কাটইন, আমি তো কই কিলা কিতা জানি না, কইছে আগে যাকি জানি। তো আশা করি আমার প্রিয় দর্শক অকল, আপনারা তান সওয়ালটা হুনছইন। গভর্নমেন্টর পক্ষ থাকি লটারি খেলা অউক, কুনু মন্ত্রীর পক্ষ থাকি লটারি খেলা অউক, কুনু মিনিস্টারর পক্ষ থাকি লটারি খেলা অউক, বা কুনু পাবলিকর পক্ষ থাকিও যুদি লটারি খেলা অয়, ই লটারি খেলাটাও হারাম, চায় গভর্নমেন্টর পক্ষ থাকি অউক বা পাবলিকর পক্ষ থাকি অউক। ই খেলাটা অইলো শয়তানর একটা আমল, মিন আমালিশ শাইতান। ই খেলাটা অইলো শয়তানর আমল। এরলাগি আমরা সারা লটারি খেলা শয়তানর আমল থাকিয়া বাঁচিয়া থাকতাম। কুনু হালতে এগু জায়েজ নায়, চাইরো মজহবে হারাম। আর আল্লাহ তাআলায় ফরমাইতরা, ইটা অইলো শয়তানর আমল। আল্লাহ তাআলায় আমরা সারারে ইতা লটারি খেলা থাকি, হারাম কাম কাজ থাকি হেফাজত করউক। কারণ ই খেলা যুদি কেউ খেলাইন তে গুনাহে কবিরা অইবো, আর একটা গুনাহে কবিরার শাস্তি জাহান্নামো 7000 বছর দেওয়া অইবো। আল্লাহ আমরারে হেফাজত করো, হেদায়ত করো, আমিন ইয়া রাব্বাল আলামিন। আর ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, আপনারার যুদি অলা কুনু সওয়াল থাকে, কুনু মন্তব্য বা কুনতা জানবার বিষয় থাকে, কমেন্ট বক্সো আইয়া জানাইবা। আর ইউটিউবো যুদি আমরার চ্যানেলটা দেখইন তে সাবস্ক্রাইব করি রাখবা, ফেসবুকো পাইলে লাইক দিবা, কমেন্ট করবা, আর ফলো করি রাখবা, ফাউরিবা না। ইতিমধ্যে যারা আমরারে সাবস্ক্রাইব করছইন বা ফলো করি রাখছইন, আপনাইনতরে অন্তরর অন্তঃস্থল থাকিয়া ধন্যবাদ, মুবারকবাদ। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।